जय गणपति बाबा मोरिया। भाई माने लाइक कमेंट शेयर मोर चैनल ना डीएम मलिक ओडिया भाई सब्सक्राइब करंतु। मु आपण मानू गणेशर शेष दिनर भोग प्रसादर सेवन देखौची ब्राह्मण मानकर भोजन। लाइक कमेंट शेयर करंतु शेष पर्यंत देखंतु वीडियो को भूलिबे नहीं। गणेश को जो माने भल पाउछेंती से माने शेष पर्यंत देखिबे। लाइक कमेंट शेयर करंतु। जय हिंद। लाइक कमेंट शेयर करूँ। डीएम मलिक अगर कुछ मम करुणा गंगा उदक मुट्टी నేను పూజ చేతునంటే శంభో శంకర గంగా ఉదక ముట్టి నేను పూజ చేతునంటే గంగనున్న శాప కప్ప ఇంద్రంటున్నది ఏమి తురాలిగా అచావుల పాలు తెచ్చి అభిషేకం చేతునంటే
శంభో శంకర అచ్చావుల పాలు తెచ్చి అభిషేకం చేస్తుంటే వేటగూడ ఎన్నిలంటున్నావి లింగ ఏమి చేతురలింగ నేనేమి తెచ్చిస్తావు లాస్ట్కి పువ్వులు తెచ్చి నేను పుట్టిగా పూటి మూలాయ సార్వభౌమాయ స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహిమైషాం గోభ్యః పునఃస్వస్తిత్యం లోకాః సమస్తాః సుఖినో భవంతు లోకాః సమస్తాః సుఖినో భవంతు లోకాః సమస్తాః